హాయ్ అండి. గుడ్ మార్నింగ్ అందరికీ. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నానండి. మీరు కూడా ఇంకా చాలా బాగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ నా చిన్ని ప్రపంచం. నేను విజయ. మార్నింగ్ అనమాట 5:30 అయింది. ఇలా ఉంది మా ఇంటి ముందు. అంతా కొంచెం చీకటిగానే. ఇంకా కిచెన్లోకి వచ్చేసాను. నైట్ అంతా కిచెన్ క్లీన్గా పెట్టేసుకుంటాను కాబట్టి మార్నింగ్ అంత టెన్షన్ ఉండదు. నీట్గా ఉంది. ఇక్కడైతే నైట్ దోశ కోసం నానబెట్టానండి. నేను ఒక పప్పుల దోశ, అన్ని రకాల పప్పులు మిక్స్ చేసేసి నానపెట్టేసుకొని అందులోనే ఎండుమిరపకాయలు కూడా వేసేసుకొని నానపెట్టేసుకొని దోశ కోసం పెట్టుకున్నాను అనమాట. ఇవాళ వీడియోలో ఒక మంచి టేస్టీ హెల్తీ హై ప్రోటీన్ దోశ, అలాగే నా వాషింగ్ మిషన్ని ఏ విధంగా క్లీన్ చేసుకుంటాను, బయట సర్వీసింగ్తో పని లేకుండా నేను నా వాషింగ్ మిషన్ని ఏ విధంగా మంచిగా ఉంచుకుంటాననేది ఈ వీడియోలో షేర్ చేస్తున్నాను. వీడియో స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఛానల్ని. ఇక్కడ నైట్ పప్పులు దోశ కోసం నానబెట్టుకుంటానండి. 1 కప్పు శనగపప్పు, 1 కప్పు కందిపప్పు, 1 కప్పు మినపప్పు, 1 కప్పు పెసరపప్పు. ఈ 4 రకాల పప్పులు. అలాగే బియ్యం యాడ్ చేయకుండా గోధుమ రవ్వ యాడ్ చేసుకుంటున్నానండి ఇందులో నేను. చాలా బాగుంటుంది. బియ్యం దోశ ఎప్పుడు రెగ్యులర్గా చేసేదే కదండి. ఈ విధంగా ఒకసారి ట్రై చేయండి. చాలా అంటే చాలా టేస్టీగా ఉంటుంది. వెయిట్ లాస్ కూడా మనకు బాగా పనిచేస్తుంది అనమాట. ఈ మొత్తాన్ని బాగా వాష్ చేసేసుకున్నాను ఒక 3-4 టైమ్స్. ఇందులోనే ఎండుమిరపకాయలు కూడా యాడ్ చేసుకుంటున్నానండి. ఇవి కూడా నైట్ అంతా నానతాయి అనమాట ఇందులోనే. ఈజీగా సింపుల్గా అయిపోతుంది, టేస్టీగా ఉంటుంది. ప్రోటీన్ ఫుడ్, మంచి ప్రోటీన్ దోశ అనమాట ఇది. ఈరోజు మీరే బ్రేక్ఫాస్ట్ ప్రిపేర్ చేశారనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. దోశలు అయితే మీరు ఎన్ని రకాలుగా చేస్తారో కూడా నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. ఇక్కడ మార్నింగ్ నేను కిచెన్లోకి వచ్చిన తర్వాత ఇంకా పిల్లలు స్కూల్కి వెళ్ళే టైం అవుతుంది కదండి, బ్రేక్ఫాస్ట్ రెడీ చేయాలని చెప్పేసి ఇది మిక్సీ పట్టేసుకుంటున్నాను. ఈ దోశకైతే మనకు చట్నీ కాంబినేషన్ అవసరమే లేదండి. మనం ఇందులోనే స్పైసీ అంతా యాడ్ చేసాం కాబట్టి పైన ఉల్లిపాయలు జల్లేసుకొని మనము ఇంట్లో ఉన్న ఏదైనా కారపొడితో కానీ ఏదైనా చట్నీ ఉన్నా కూడా మనము సర్వ్ చేసుకోవచ్చు అనమాట. నేను ఇదే వాటర్ని గ్రైండ్ చేసుకొని వాడుకుంటున్నానండి. నేను ఇందులోనే 2 టమాటోలు కూడా కట్ చేసుకొని యాడ్ చేసుకుంటున్నాను. ఇది యాక్చువల్గా నైటే నానబెట్టుకోవచ్చు అండి, వాటితో పాటు కట్ చేసుకొని. నేనైతే అలా చేయకుండా ఈ విధంగా మార్నింగ్ కట్ చేసుకొని యాడ్ చేసుకొని టేస్ట్కి సరిపడా సాల్ట్ కూడా వేసేసుకొని మెత్తగా గ్రైండ్ చేసుకోవాలి. టేస్ట్ అయితే చాలా బాగుంటుందండి. మంచి హెల్తీ రెసిపీ కూడా కదా, పిల్లలు పెద్దలు అందరూ ఇష్టంగా తింటారనమాట. రెగ్యులర్గా చేసే దోశలు కాకుండా అప్పుడప్పుడు ఈ విధంగా చేంజ్ చేస్తూ ఉంటే గిన మన హెల్త్ వైజ్ బాగుంటుంది, టేస్ట్ వైజ్ బాగుంటుంది, ఇంకా బోర్ కొట్టకుండా ఉంటుంది అనమాట. ఇక్కడ దోశ పెనం పెట్టేసుకున్నాను. కొత్త దోశ పెనం ఇనాగరేషన్. నా దోశ పెనం ఎలా ఉంది? ఇది వండర్ చెఫ్ దండి. నేను తీసుకొని ఒక 2 years అవుతుంది, కానీ ఇప్పుడు ఓపెన్ చేశాను అనమాట దీన్ని. నాన్ స్టిక్దే. చాలా బాగుంది కదా. నాకు ఇట్లా ఉంటే గిన ఉంటుంది కదా, స్టోన్ లాగా అనిపిస్తుంది కదా, చాలా ఇష్టం అనమాట. అందుకోసమే తీసుకున్నాను. దోశ వేసుకున్న తర్వాత పైన ఆనియన్స్, అలాగే కొత్తిమీర, కొంచెం జీలకర్ర స్ప్రింకిల్ చేసేసి దోశ అయితే చేసేసుకున్నాను. చూడండి కలర్ ఎంత మంచి కలర్ వచ్చిందో. టేస్ట్ వైజ్ కూడా అదిరిపోతుందండి. టెన్షనే అవసరం లేదు. చాలా బాగుంటుంది. ఇష్టంగా తింటారు పిల్లలు పెద్దలు. క్రిస్పీగా ఉండదండి ఈ దోశ, సాఫ్ట్గా ఉంటుంది. కొంచెం క్రిస్పీగా రావాలంటే మనం కొంచెం బియ్యం యాడ్ చేసుకోవాలన్నమాట. నేను బియ్యం వద్దని చెప్పేసి ఈరోజు నేను పప్పులతో దోశ చేశానమాట. ఇక్కడ నా దగ్గర ఇడ్లీ పొడి ఉన్నదండి. ఆ ఇడ్లీ పొడి అండ్ నేను పండు మిరపకాయల పచ్చడి ఉన్నదనమాట ఫ్రిడ్జ్లో, దాంతో సర్వ్ చేసేసాను అనమాట ఈరోజు. ఇది బ్రేక్ఫాస్ట్. ఇంకా పిల్లలు వెళ్ళిపోయారండి స్కూల్కి. వాళ్ళకైతే నేను రైస్ అలాగే చిక్కుడుకాయ కూర చేసి పంపించాను వాళ్ళకి లంచ్ బాక్స్కి. ఇక్కడైతే మా వారి కోసం డ్యూటీకి నేను లంచ్ ప్యాక్ చేస్తున్నా. చపాతీ, మోస్ట్లీ చపాతీనే తీసుకెళ్తారండి మా వారు. రైస్ తీసుకెళ్ళమంటే అప్పుడప్పుడు తీసుకెళ్తారు, కానీ మోస్ట్లీ చపాతీ అనమాట. ఈ చపాతీని నేను ఈ విధంగా అల్యూమినియం ఫాయిల్లో వేసేసి రోల్ చేసి పెడతానండి. సపరేట్ బాక్స్లో పెట్టను, ఎందుకో ఇట్లా పెడతానమాట నేను. తర్వాత ఒక చిన్న బాక్స్లో కర్రీ వేసేసి ఆ 2 ఒక బ్యాగ్లో పెట్టేసి పంపించేస్తాను. ఈ చిక్కుడుకాయ కర్రీలో అయితే చిక్కుడుకాయ టమాటో అండి. నేను వాటర్ అయితే యాడ్ చేయను, గ్రేవీగా అయితే చేయను. ఈ విధంగా
డ్రైగానే ఉంటుంది, టేస్ట్ చాలా బాగుంటుంది. ఎక్కువ మసాలాలు కూడా నేను యాడ్ చేయను అనమాట. చూడండి, చిక్కుడుకాయల్లో పప్పులు ఎక్కువ కనిపిస్తాయి కదా, ఎక్కువ ఉంటే చాలా టేస్టీగా ఉంటుంది. ఇంకా అందరూ ఎక్కడోళ్ళు అక్కడికి వెళ్ళిపోయిన తర్వాత ఇంట్లో పని చక్కబెట్టేసుకొని ఇంకా వచ్చాను నేను వాషింగ్ మిషన్ దగ్గరికి. మా డూప్లెక్స్ హౌస్ అండి మాది. పై ఫ్లోర్లో బాల్కనీలో ఉంటుందన్నమాట మా వాషింగ్ మిషన్. ఎల్జీది 8 kgs అనమాట ఫ్రంట్ డోర్ వాషింగ్ మిషన్. కొని 3 years అవుతుందండి. దీన్ని క్లీన్ చేయక ఒక 3 months అవుతుందండి. 3 monthsకి చూడండి దీని కండిషన్ ఎంత హారబుల్గా ఉందో. దీన్ని ఎవరన్నా వాషింగ్ మిషన్ అంటారా అండి? మురికి మురికి ఎంత పట్టిందో, బట్టలు ఎక్కడొస్తాయి తెల్లగా. ఇక్కడ చూడండి సర్ఫేస్ దగ్గర కూడా ఇలా ఉందన్నమాట. కొంచెం ఇంట్లో పనులు బిజీ వల్ల నేను దీన్ని క్లీన్ చేయలేదు. ఇప్పుడు దీన్ని నేను క్లీన్ చేసుకుంటున్నాను. దీన్ని ఏ విధంగా క్లీన్ చేసుకుంటాననేది షేర్ చేస్తున్నాను, స్కిప్ చేయకుండా చూడండి. ఇక్కడ నేను డీస్కేల్ అనేది పౌడర్ వాడుతున్నానండి. నేను టబ్ క్లీనింగ్ కోసం ఈ పౌడర్ వాడుతున్నాను. మనకు వాటర్లో ఫ్లోరైడ్ శాతం ఎక్కువగా ఉన్నప్పుడు వాటర్ పైన తేరుకుంటూ ఉంటుంది. అలాగే ఇక్కడ వాషింగ్ మిషన్ అవి కూడా త్వరగా పాడయ్యే ఛాన్స్ ఉంటుందండి. ఇది 1 monthకి ఒకసారి ఈ విధంగా మనం క్లీన్ చేసుకుంటూ ఉంటే కానీ వాషింగ్ మిషన్ ఎప్పటికీ మనకు బాగుంటుంది. ఎక్కువ రోజులు లైఫ్ ఉంటుందన్నమాట దీనికి. లేకపోతే త్వరగా పాడైపోయేసి మళ్ళీ రిపేరింగ్ మనకు పెట్టుకోవాలి. టబ్ క్లీనింగ్ ఆప్షన్ ఉందండి అక్కడ. నేను దాన్ని ప్రెస్ చేసి పట్టుకుంటే నా టబ్ క్లీనింగ్ వస్తుంది. తర్వాత దాన్ని ఆన్ చేశాను. అది ఆటోమేటిక్గా టైం తీసుకుంటుందండి టబ్ క్లీన్ ఆన్ చేయగానే. నాకైతే 1 hour 14 minutes తీసుకుంది. అక్కడ మురికి కూడా డ్రై అయిపోయింది కదా ఫుల్గా. మనకి టబ్ క్లీన్ చేసుకునేసరికి అది వెట్ అయిపోతుంది. ఇప్పుడు మనం దీన్ని క్లీన్ చేసుకోవాలి. ఆల్మోస్ట్ ఇక్కడ మోస్ట్లీ క్లీన్ అయిపోయిందండి. చూడండి ఈ విధంగా చేత్తో తీసి చూపిస్తుంటే ఎంత మురికి ఉందో, అసలు బురదగా ఉందన్నమాట. తర్వాత ఇట్లాంటి ఒక క్లాత్ తీసుకొని వాటర్లో పిండేసి మొత్తము ఉన్న మడ్ అంతా, బురద ఏదైతే ఉందో అదంతా క్లీన్ చేసుకోవాలండి. ఫస్ట్ క్లీన్ చేసుకొని మొత్తము వాష్ చేసుకుంటూ వాటర్లో తడుపుకుంటూ వాటర్లో కడుక్కుంటూ అట్లాంటి ఒక నాప్కిన్తో క్లీన్ చేసుకోవాలన్నమాట నీట్గా. ఇంట్లో ఉన్న ఐటమ్స్తోనే మనము ఈ విధంగా మనం వాషింగ్ మిషన్ క్లీన్ చేసుకోవచ్చండి. ఏ ఐటమ్స్తో క్లీన్ చేస్తాననేది ముందు చూపిస్తాను, చూసేయండి. చూడండి ఎంత మురికుందో. హార్పిక్ అండి, హార్పిక్తో మనం వాషింగ్ మిషన్ని నీట్గా క్లీన్ చేసుకోవచ్చు. ఈ హార్పిక్ ఏంటి, టాయిలెట్ క్లీనర్ కదా అనుకుంటారేమో. దీంతో కూడా మనము ఈజీగా నీట్గా క్లీన్ చేసుకోవచ్చు అండి వాషింగ్ మిషన్ని. హార్పిక్ని ఒక బౌల్లో వేసేసుకొని ఇట్లాంటి బ్రష్ ఉంటుంది కదండి, పాత బ్రష్, దానికి స్మూత్గా ఉండాలండి. ఆ బ్రష్కి ఏవైతే ఉంటాయో థ్రెడ్స్, బ్రష్కున్న థ్రెడ్స్ స్మూత్గా ఉండాలన్నమాట. అవి తీసుకొనేసి మొత్తము ఎక్కడైతే మనకు అంత డర్టీగా ఉందో ఆ ప్లేసెస్ అన్నీ అప్లై చేసేసి ఆ బ్రష్తో రబ్ చేసుకుంటూ వెళ్ళాలండి. ఈజీగా రిమూవ్ అయిపోతుంది అనమాట. తర్వాత మళ్ళీ మనము ఏదైతే క్లాత్ మనం యూజ్ చేస్తాం కదా ఇంతకుముందు, అదే క్లాత్తో మళ్ళీ మనము వాటర్లో పిండుకుంటూ వైప్ చేయాలన్నమాట. మీరైతే మీ వాషింగ్ మిషన్ ఏ విధంగా క్లీన్ చేసుకుంటారు? ఏదైనా వస్తువు అంతే కదండి, మనము నీట్గా క్లీన్ చేసుకోకపోతే అది పాడైపోతూ ఉంటుంది కదా. ఇప్పుడు చూడండి ఈ క్లాత్ను మళ్ళీ వెట్ చేసుకొని ఈ విధంగా క్లీన్ చేసుకోవాలన్నమాట, రబ్ చేసుకుంటూ. ఇంచుమించు ఒక 1/2 hour పడుతుందండి ఇది మనము క్లీన్ చేయడానికి. నాకైతే కానీ 1/2 hour పైనే పట్టింది. నేను 3 months పైనే అయిందండి వాషింగ్ మిషన్ క్లీన్ చేసి. ఈ రబ్బర్ అనేది కొంచెం టైట్గా ఉంటుందండి. కొంచెము స్లోగానే క్లీన్ చేయాల్సింది వస్తుంది. లాగితే ఎక్కడ పోతుందో అని చెప్పేసి టెన్షన్ తోటి మనము స్లోగానే క్లీన్ చేశాను నేను. ఇలా వాటర్లో అద్దుకుంటూ పిండుకుంటూ మనము నీట్గా దాన్ని రిమూవ్ చేయాలన్నమాట. నీట్గా క్లీన్ చేసుకోవాలి. టబ్ అయితే ఆల్రెడీ క్లీన్ అయిపోయిందండి, చూపిస్తాను మళ్ళీ లాస్ట్కి. ఇక్కడైతే ఇదంతా మనము ఉన్న మురికంతా మనం ఈ విధంగా లోపలికి పుష్ చేస్తూ క్లీన్ చేసుకోవాలన్నమాట. తర్వాత అవుట్ సైడ్ కూడా మళ్ళీ మనం క్లీన్ చేసుకోవాలి. అలాగే సర్ఫ్ ఏరియా, మనకు వాటర్ అవుట్లెట్ వస్తుంది కదండి, ఆ ఏరియా మొత్తం క్లీన్ చేసుకోవాలన్నమాట. అప్పుడప్పుడు మనం ఈ విధంగా వాషింగ్ మిషన్ కూడా పట్టించుకుంటూ ఉంటే కానీ మన బట్టలను కూడా వాషింగ్ మిషన్ బాగా పట్టించుకుంటుందండి. పట్టించుకోవడం అంటే నీట్గా ఇస్తుంది అనమాట. లోపలంతా క్లీన్ అయిపోయింది. ఇక్కడ మనము వాటర్ మనకి ఏదైతే ఎక్స్ట్రా ఉంటుందో, ఏదైనా మనకు మనీ కాయిన్స్ కానీ ఏదైనా హెయిర్ కానీ ఇట్లాంటివి ఇరుక్కుపోయినప్పుడు ఇక్కడికి వస్తుందండి. ఇక్కడ మొత్తం జమ అయిపోతుంది అనమాట. వాటర్ కూడా మనకి ఇక్కడ నుంచి ఇక్కడ బంద్ చేస్తేనే వాటర్ మనకు టబ్లో ఉంటుంది, లేకపోతే బయటకు వచ్చేస్తుంది అంతా. ఈ డ్రైన్ ఏరియా ఎంత డర్టీగా ఉందోనండి. ఇక్కడ కూడా మనం అదే హార్పిక్తో మన బ్రష్తో మొత్తం క్లీన్ చేసుకోవాలండి. చూడండి ఎంత డర్టీగా ఉందో.
ఫస్ట్ ఇక్కడ ఇది క్లీన్ చేసేసుకొని మళ్ళీ లోపల సైడ్ కూడా మొత్తము బ్రష్తో అనుకుంటూ క్లీన్ చేసుకోవాలండి. నీట్గా క్లీన్ అయిపోతుందండి. కొంచెం టైం తీసుకున్నా కూడా మనకు బయట సర్వీసింగ్తో పని లేకుండా మనం ఇంట్లోనే మనము నీట్గా క్లీన్ చేసుకోవచ్చు అనమాట. లోపల సైడ్ కూడా బ్రష్ తీసుకొని బాగా రబ్ చేసుకుంటూ క్లీన్ చేసుకోవాలి. త్వరగానే పోతుంది ఆల్ సైడ్స్. లోపలైతే బాగా మురికి పట్టిందండి. అది వాష్ చేస్తుంటే ఎంత బ్లాక్గా వస్తుందో వాటర్ అంతా బయటికి. ఇక్కడైతే ఆల్రెడీ నాకు హుక్స్ ఉంటాయి కదండి, బ్లౌజెస్ హుక్స్, అవి కూడా మనకి ఇందులో ఇరుక్కుపోతూ ఉంటాయి అన్నమాట. అప్పుడప్పుడు మనకు లోపల టబ్లో ఇరుక్కుపోయినాయి అన్నీ మనకి ఇక్కడికి వచ్చేస్తాయి. చూడండి ఎంత మురికి ఉందో. దీన్ని రబ్ చేసుకుంటూ క్లీన్ చేసుకోవాలండి. చూడండి ఇందులో ఏమి ఇరుక్కుపోయినాయి కూడా బయటకు పడుతున్నాయి అనమాట. హుక్స్ అండి, బ్లౌజ్ హుక్స్ అనమాట. ఇవన్నీ కూడా బయటకు వచ్చేసినాయి. ఇది ఈ విధంగా క్లీన్ చేసుకున్న తర్వాత మళ్ళీ వాటర్ పోసేసి మనము వాష్ చేసుకోవడమే. ఈ విధంగా మగ్గుతో వాటర్ పోస్తుంటే లోపల ఉన్న డట్ అంతా బయటకు వచ్చేస్తుంది. వాషింగ్ మిషన్ని తలతలాడిచ్చేస్తున్నానండి ఈరోజు. అప్పుడప్పుడు మనము మన ఇంటి పనులే కాదండి, మనం ఇట్లాంటి మన వస్తువులు మన దగ్గర మనం కాస్ట్లీ ఎంతెంత రేట్లు పెట్టి తెచ్చుకుంటూ ఉంటాం కదా, అది సంవత్సరాలు 1 ఇయర్ వాడంగానే పక్కన పడేస్తూ ఉంటాం అనమాట. అలా కాకుండా ఈ విధంగా మనము క్లీన్ చేసుకొని వాటిని కూడా మంచిగా పెట్టేసుకుంటే కానీ అది కూడా ఎక్కువ లైఫ్ ఉంటుందండి మనకి. చూడండి ఇంకా ఉంది. నాకు ఈ ఏరియాని క్లీన్ చేయడానికే ఇంచుమించు ఒక 15 మినిట్స్ వరకు పట్టిందండి. రబ్ చేసుకుంటూ క్లీన్ చేయాలి కదా, అదనమాట. మొత్తం మనం ఎక్కువ రోజులు కింద క్లీన్ చేయకపోతేనంటే అది పేరుకుపోతుందండి. గట్టిగా గడ్డగట్టినట్టు అయిపోయేసి ఎంత రబ్ చేసినా రాదనమాట. ఇంకా తర్వాత ఇక్కడ చూడండి సర్ఫ్ ఏరియా, మనం సర్ఫ్ వేస్తాం కదా, సర్ఫ్ అలాగే మనము కంఫర్ట్ ఇవన్నీ వేసుకుంటూ ఉంటాం కదా, ఆ ఏరియా అనమాట. లోపల చూడండి ఎంత మురికి పట్టిందో. ఇది మొత్తం బాగా ఎండిపోయినట్టు కూడా అయిపోయిందండి. ఇక్కడ కూడా మనం బ్రష్తో హార్పిక్ తీసుకొనేసి ఈ విధంగా అప్లై చేసుకుంటూ రబ్ చేసుకుంటూ వెళ్ళామంటే బాగా క్లీన్ అయిపోతుందండి. ఈ విధంగా మొత్తం హార్పిక్ అప్లై చేసేసి ఒక 5 మినిట్స్ ఇలాగ వదిలేసినామంటే గిన అది మొత్తం బాగా వెట్ అయిపోతుంది, ఈజీగా రిమూవ్ అయిపోతుందండి. ఇంకా వాషింగ్ మిషన్ అవుట్ సైడ్ మొత్తం క్లీన్ చేసుకోవడం కోసము ఒక చిన్న బౌల్లో నేను వాటర్ తీసుకొని అందులో డిష్ వాష్ వేసుకున్నానండి. మనం ఇంట్లో ఏదైతే డిష్ వాషర్ యూజ్ చేస్తామో అదే లిక్విడ్ డిష్ వాషరు. తర్వాత 2 స్పూన్ల వరకు వెనిగరు, అలాగే 2 స్పూన్ల వరకు వంట సోడా వేసేసుకొని ఒక లిక్విడ్ లాగా తయారు చేసుకోవాలండి. దీంట్లో మనము ఏదైతే క్లాత్ ఉంటుందో ఆ క్లాత్ను ముంచేసి పిండేసుకొని అవుట్ సైడ్ మొత్తం క్లీన్ చేసుకోవాలండి. ఏవైనా మరకలు ఉన్నా అవన్నీ నీట్గా క్లీన్ అయిపోతాయి, చాలా ఈజీగా క్లీన్ అయిపోతాయండి. చూడండి ఇక్కడ ఎంత నల్లగా అయిపోయిందో. ఈజీగా అట్లా రబ్ చేస్తూ ఉంటే కానీ నీట్గా క్లీన్ అయిపోతుంది అనమాట. అవుట్ సైడ్ మొత్తము ఈ లిక్విడ్తో క్లీన్ చేసేసుకొని ఈ టవల్తో మళ్ళీ ఈ టవల్ మొత్తం వాటర్లో పిండేసుకుంటూ క్లీన్ చేసుకోవాలండి. ఇక్కడ గ్లాస్ కూడా క్లీన్ చేసుకోవాలన్నమాట ఈ విధంగానే. తర్వాత ఒక డ్రై క్లాత్ కూడా తీసేసుకొని నీట్గా వైప్ చేసుకోవాలండి. మనము ఎక్కడైతే మనము లిక్విడ్ అంతా యూజ్ చేసామో తర్వాత వెట్ క్లాత్తో మనం వాటర్లో డిప్ చేసుకొని వెట్ క్లాత్తో క్లీన్ చేసుకున్నాము, అదంతా ఇంకా డ్రై అవ్వడం కోసం అని చెప్పేసి ఒక డ్రై క్లాత్ తీసేసుకొని నీట్గా వైప్ చేసుకోవాలండి. ఇక్కడ నేను చూడండి ఇక్కడ మన సర్ఫేస్ కౌంటర్ కూడా మొత్తం నీట్గా క్లీన్ చేసేసుకొని ఇది కూడా క్లీన్ చేసి పెట్టానండి. క్లీన్ చేసిన తర్వాత నా వాషింగ్ మిషన్ ఇలా ఉంది, నీట్గా క్లీన్ అయిపోయిందండి. ఇంట్లోనే ఈజీగా ఇంట్లో ఉన్న ఐటమ్స్తోనే నీట్గా వాషింగ్ మిషన్ని క్లీన్ చేసుకోవచ్చు. బయట సర్వీసింగ్తో పని లేకుండా మన చేతులతో మన వాషింగ్ మిషన్ని ఎప్పటికప్పుడు క్లీన్ చేసుకుంటూ ఉంటే గిన మనం ఎక్కువ డబ్బులు పెట్టేసి బయట చేయించుకునే అవసరమే ఉండదు. చూడండి టబ్ కూడా నీట్గా క్లీన్ అయిపోయింది. ఇప్పటి నుంచి తలతల్లాడే బట్టలు బయటకు వస్తాయన్నమాట. ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. మీకు అందరికీ నచ్చింది అనుకుంటున్నాను, మీకు అందరికీ యూజ్ అవుతుంది అనుకుంటున్నాను. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఛానల్ని. అలాగే పక్కనే ఉన్న బెల్ సింబల్ని కూడా ఖచ్చితంగా యాక్టివేట్ చేసుకోండి. నేను ఏ కొత్త వీడియో అప్లోడ్ చేసినా కూడా నోటిఫికేషన్ మీకు వస్తుంది. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు కీప్ వాచింగ్ అవర్ ఛానల్ నా చిన్ని ప్రపంచం. బాయ్.